วัสดีค่ะพี่น้อง มาเฮ็ดหยังคะ 9 โมงเท่าไหร่นะ มาหา เพิ่น เครื่องบินลง 10 โมงเท่าไหร่ 10 โมง 15 จ้ะ 10 โมง 15 มาฮับผู้โดยสาร มาเล่นสนามบิน มาเล่นสนามบิน มาเที่ยว สนามบินสตึกเด้อค่ะเด้อ มารอรับผู้เพิ่นมาจากแดนไกล แดนกิมจิเนาะค่ะเนาะ เครื่องบินลง ลำที่เพิ่นมานั้นลง 10 โมง 15 นาที ตอนนี้เฮามาประมาณเวลา 9 โมงกว่า เฮา ก็ให้เขาไปก่อน เฮาก็ถ่าอยู่นี่แหละ ถ่า ออกมา เวลาเพิ่นออกมาเพิ่นก็สิออกมา ก็ถ่าฮับ เดี๋ยวจะไปกาปะ ไปถ่าข้างในปะ ไปเด้อล่ะ ทักเลี้ยว ข้อยก็บ่ฮู้ ข้อยบ่เคยมาสนามบินพ่อเทื่อ ไป ลงมาให้เห็น อุ้ย ย่างเอามือคัดหลังอะ โอ้ ผู้เด้ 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 พลังดังโนกิวาโกบอกบอกว่า แล้วมันก็แอร์มันเย็นโดดล่ะ แอร์มันเย็น แอร์มันหนาว โอ้ เขามันคือ อุ้ย นั่นเด้ อุ้ย ดีทางพี่น้องอาดัม ไปย่างนำนะ ย่างไปทางใด ไปทางหุ่นแหละ จะไม่กล้าสงสัย สาวเจยมานั่งสะเอือบกาแฟ นี่ เอิ้นลาวมา เอิ้นลาวย่างอันนี้อยู่พุ้น สาวเจยว่ามาปองพี้ ปองพี้ นี่ สิเป็นบ่ เป็นหยังสิบ่เป็น เป็นวะ เป็นไม่หยัง โอ้ย อุตส่าห์แต่งหน้าบางอย่างงามๆ บ่คือแต่งหน้าไปทงเนาะ อุ้ย แต่บ่กินกาแฟนี่เด้อค่ะพี่น้อง เป็นจังซี่ มันมีหยังคง หนูบ่ อยากกินนมบ่ บ่กินดอก บ่มีท้องใส่แล้วอะ อุ้ย เบิ่งเพิ่นทาแก้ม จะแม่นเสย พุ้นเขาให้ใส่น้ำตาลใส่อันนี้อยู่พุ้น คันแม่นอันนี้ เอามาสูตรจังซี่เลย เอาไปใส่ล่ะ ไปปรุง โอ้ย เป็นพลังก่อนเด้อค่ะพี่น้อง พลังกิน พลังกินหมูป่า เค็มๆ เนื้อดากดำเห็นคลิปนี่บ่ได้เลย มันเหลือใจ นะ ดากดำเห็นคลิปนี่บ่ได้เลย มันเหลือใจ สิเหลือใจเฮ็ดหยัง กินเด้อล่ะ 9 โมง บ่มีท้องใส่ใหญ่ ถ้าแวะกินข้าวเมื่อกี้เองกับคนขับรถ 9 โมง 26 แล้วเกือบบ่กินข้าว ฮะ สตึกเพิ่นก็สปีกอีสานกันคือกันเนาะค่ะเนาะ บ่ มันดีเนาะ เราเอาเสื้อแขนยาวมาอยู่แต่เราบ่ใส่ เอาไว้ในรถ เดี๋ยวจะมีกะเหลือเวลาอีก 4 นาทีนะคะ จ้ะ เพิ่นสิออกมาฝั่งนี้ นั่งละ นั่งละจังแล้วอะ เป็นเดี๋ยวๆ ยางเขาไม่สนใจ มันแจ่ม ตัวใหญ่มาแล้ว ลงจากเครื่อง ลงจากเครื่อง ไป เครื่องบินกำลังลงจอด มาแล้ว มาแล้ว ตื่นเต้น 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 เดี๋ยว แค่นี้เลย เดี๋ยวแม่สิถ่ายนี่ก่อน